สวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชมไปติดตามคุณแม่เลียน ก็บ่ได้ติดตามคุณแม่เลียนมาแล้วสองสามงวดเนาะค่ะ งวดนี้งวดประจำวันที่ 16 ธันวาคม พ.ศ. 2565 คุณแม่เลียนก็ฝันดี ฝันว่าได้ปลา ไปจับปลา ไปซื้อปลา ได้ปลาบักหลายหนึ่ง คุณแม่เลียนว่า เลขจะเป็นเลขดีเลขเด็ดตัวใดก็ไปฟังกับคุณแม่เลียนพร้อมๆ กันเนาะค่ะเนาะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำแหน่เด้อค่ะ ไปรับชมรับฟังกับคุณแม่เลียนพร้อมๆ กันเลยค่ะ ครับ สวัสดีครับ แม่เลียน สวัสดีครับ จ้า สวัสดีจ้า โอ้ย อยู่กรุงเทพฯ บ่ครับตอนนี้ จ้า ครับผม แม่เลียน โอ้ย งวดว่างหั่นก็บ่ได้มาติดตามเนาะครับเนาะ ไปกรุงเทพฯ ครับ บ่าวแอมเราทงก็เลยบ่ได้มาครับ เออ เป็นจั่งใดครับ งวดนี้ฝันแล้วบ่ครับ เออ งวดนี้ฝันอยู่ ฝันว่าจั่งใดเนาะครับ เว้าสู่เอฟซีฟังหน่อยครับ งวดนี้ฝันว่าไปอันนั้น หาปลา ไปส่อนปลา ไปส่อนปลา ก็บ่ได้ส่อนดอก ไปจับปลา มัน ปลาเขาอันนั้น น้ำมันบกนะ น้ำบกเต็มอยู่ ครับ เขาก็พากันจับอยู่เต็ม เป็นแซวๆ อยู่ ก็เลยไปจับนำเขา ครับ ปลาน่ะก็หลายหลาย ผู้ได้หลายก็ได้หลายคัก มีแต่คนได้หลายๆ ครับ บัดนี้ตัวเพิ่นลงไปรุ่นหมู่ ไปรุ่นหมู่เขาน่ะ ก็เลยไปจับนำเขา ครับ จับปลานำเขานั่น โอ้ย ปลาก็หลายเหลือล้น ก็ได้หลายอยู่ เฒ่าพ่อใหญ่หนึ่ง นาง นาง มาพี้ เพิ่นว่า ครับ คันมึงบ่ได้ มาเอานำพ่อ เพิ่นว่า พ่อสิอันนั้น ขายให้ เพิ่นว่า ครับ ว่าสิขายหลายปานใดล่ะ ก็เลยว่านะ ปลาเพิ่นเต็มเข่ง โอ้ เพิ่นว่าสิขาย 600 เพิ่นสิขาย 568 บาท เพิ่นว่า 568 บาท โอ้ย เงินหลายปานนั้นบ่มีดอก ว่ามาก็บ่ได้ถือเงินมาหลายปานนั้นดอก ว่าบ่มีเงินหลายปานนั้นดอกว่า ครับ เอา คันสิขายให้ตัวปลายมัน เพิ่นว่า ครับ ขายเท่าใดล่ะตัวปลายมัน ตัวปลาย 565 เด้ สิขาย 65 บาท เพิ่นว่า ขาย 65 เออ ขาย 65 บาท สิขายให้ 65 บาท เพิ่นว่า ครับ เออ ขายให้ก็เอาว่า คันขายเท่านั้นสิเอาอยู่ ก็เลยว่านะ เงินบ่ได้ถือมา ครับ เออ คันบ่มี บ่มีพอ 565 บ่ เพิ่นยังทอนอีกอยู่ โอ้ ก็เลยว่า บ่มีแล้ว เออ บ่มีก็เอาไป เพิ่นว่า เอาส่ำได้หั่นล่ะ เอา อันนั้น 65 68 บาท เพิ่นว่า ครับ 568 หลงไป 568 กับ 65 ติบ่คุณแม่ เออ ครับ ครับ กับหก อันนั้น เพิ่นก็ว่า 568 บาท ครับ เพิ่นว่าสิเอาแต่ตัวปลายมัน 68 บาทนั่น เพิ่นว่ามีบ่ เพิ่นว่า ครับ เออ มีอยู่ ก็เลยว่า เออ มีอยู่ก็เอา เพิ่นว่า ครับ คันบ่เอาอันนั้น คันบ่ให้ 568 บาท ก็มีเท่านั้นก็เอามา เพิ่นว่า โอ้ ครับ มีตัวปลายมัน ส่ำตัวปลายมัน เพิ่นว่า ครับ ก็เลยเอานำเพิ่น บัดนี้พ่อใหญ่ว่า โอ้ย สิยากอีหยัง ปลาบ่อึด เพิ่นว่า ครับ อันนั้น จั่งใด๋ข้อยไปขายให้ลาวแพงแท้ เพิ่นว่า เฒ่า บัดนี้หนึ่งเพิ่นสอดออกมา ครับ โอ้ ก็ยังว่าอยากให้ลาว เพิ่นว่า โอ้ ครับ ครับ เพิ่นก็เลยเอาพวกผู้นั้นก็เอามาให้ ผู้นี้ก็มาเทให้ ผู้นั้นก็มาเทให้ มันหลายนะ เขาได้หลาย ครับ เลยได้บักหลายหนึ่ง ครับ ก็ว่าพอแล้ว พอแล้ว มันหลายโพด มันสิเอาเมือบ่ได้ มันหนัก ก็เลยว่า โอ้ ครับ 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 ได้ปลาหลายเนาะ เออ ได้ปลา โอ้ย ปลาก็ปลาละล้นแล้วว่ะ ปลาหลายแฮง บัดนี้ผีนาเป็นจั่งใด๋แม่เลียน ได้ฝันเกี่ยวบ่ครับ ผีนามี บ่ได้ฝันเลย งวดก่อนน่ะฝันอยู่ ฝันว่าเพิ่นอันนั้น เพิ่นเอาหมอนมาให้ เอ้ย หมอนเก่าบ่เอาดอก เพิ่นก็เลยว่า บ่เอาดอก คันสิมาขาย ขายเท่าใดล่ะ ถามเพิ่น เพิ่นว่าขาย 60 บาท เพิ่นว่า ครับ งวดก่อนน่ะ ครับ ขาย 60 บาท คันบ่มีก็เอามา เพิ่นว่าสิเอา 50 ก็ได้ เพิ่นว่า ก็เลยซื้อ เออ ก็ออก 05 50 05 เนาะ เออ 0550 ซื้อเอานะ 6006 ครับ ก็เลยถืก 50 บาท ว่าสิโทรไปบอก ก็เลยบ่ได้โทรไป ยังว่า ครับ โอ้ ติดต่อแม่เลียนบ่ได้ว่าหั่นนะครับ มันก็ยาก แน่ ยากนำเฮ็ดงานเฮ็ดหยังแน่ ตื่นขึ้น ครับ ไปแต่เช้า โอ้ ครับ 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 เลยว่าสิโทรบอก เลยบ่ได้โทรบอก จั่งว่าก็ได้นำเพิ่นอยู่ 50 บาท โอ้ ครับ ใครอยู่ งวดนี้ งวดก่อน งวดนี้คันถ้ามันแปลเป็นเลขแม่เลียนสิแปลเป็นจั่งใดล่ะครับ จับปลานั่นแหมครับ หรือสิเอาจั่งใดน้อ ก็บ่ได้แปลเป็นจั่งใดแล้ว ก็เอาโตเพิ่น อันนี้มาซื้อปลา เพิ่นสิมาขายปลาให้นั่น 568 นั่นแล้ว กับ 68 โอ้ 568 แม่น ครับ เป็นเลขสามตัวเลยเนาะ ครับ เลขสามตัว สองตัวกับตัวนี้ล่ะ สองตัวก็ตัดกันเล่นเนาะครับเนาะ แม่น ครับ ก็เอา เป็นตัวเดียวตัว ตัวนี้ล่ะ เอา 568 นี่ล่ะ ครับ แม่เลียน อู้ เป็นเลขสามตัว สาธุ สาธุครับ ให้มีโชคใหญ่เนาะ แม่เลียนเนาะ อันนี้ FC เพิ่นเฮงๆ หาเพิ่นได้เนาะ ครับ ให้โชคให้หมานเนาะ แม่เลียนเนาะ งวดนี้เนาะ เออ ให้มันหมานเด้อ ครับ FC เอ้ย ผีนาก็บ่มาเนาะ ครับผมเนาะ บ่ บ่ ครับ บ่เห็น บ่เป็นหยัง มิด ครับ บ่เป็นหยังครับ แม่เลียน มีหยังเพิ่มเติมอีกครับ คุณแม่ ก็มันก็มีเท่านี้แล้วนี่ ฝันเท่านี้ โอ้ ฝันส่ำนี่เนาะครับเนาะ ฝันว่าจับปลาก็ถือว่ามีโชคแล้วครับ ได้สิ่งได้ของเนาะครับเนาะ โอ้ย เพิ่นเอามาให้หลายคักเนาะ ผู้นั้นก็ว่า เอา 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 มันหลายโพดว่า ปลาคอใหญ่บ่ หรือปลาอีหยังล่ะแม่เลียน ฮะ ปลาอีหยังล่ะ ปลาคอหรือปลาดุกหรือปลารวมหรือปลาอีหยังครับ จับ ปลารวมมาแล้ว เป็นปลาหมอ ปลาอันนี้ ปลาหมอน่ะ ว่าหลายคัก มีแต่ตัวใหญ่ๆ ส่ำข้าวฝ่ามือนี่ ครับ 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 โอ้ ครับ ครับ ปลานั่นปลานี่แน่ ปลากระดีแน่ ฝันเนาะ มันหลาย ครับ ครับ คนจับว่าซั่น ขายให้ลาว สิไปขายให้ลาวหยัง ปลาบ่อึดบ่อยาก ว่าห้วยอยากให้ลาวเนาะ เพิ่นว่า ครับ อยากขายให้ลาวเอานี่ล่ะ เพิ่นว่า ครับ เฒ่าพ่อใหญ่เนี่ย โอ้ ครับ ครับผม เลยเอานำลาว ครับ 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 บนผีนาตัวละพ่อใหญ่น่ะนะ บ่ฮู้ บ่ฮู้ แต่ว่านะครับ ฝันว่าอันนั้นเป็นผู้อื่นกับฝันนั่นก็ว่าบ่แม่นคนธรรมดาดอก ก็เป็นผีเป็นหยังนั่นล่ะ ครับ ครับ บ่ฮู้ ครับ คนฮู้จักจักคนน่ะนะ ไปจับปลาน่ะ ครับ หลายคักโพด จับปลาน่ะ ผู้นั้นก็มาเทให้ ผู้นี้ก็มาเทให้ โอ้ ครับ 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 ก็จนจำได้แล้ว ตื่นขึ้น ห้วย อันนั้นพ่อใหญ่มาขายปลาให้ ผู้ขายก็ขายให้ ผู้เอามาให้ซื่อๆ ก็เอามาให้ซื่อๆ เต็มอยู่ปานนั้น ครับ ครับ ได้หลายคัก จนว่าพอแล้ว พอแล้ว สิเอาเมือบ่ได้ เอ้ย เอาเมือบ่ยากดอก เอาไปโลด ลาวว่า ครับ ครับ แม่เลียน มีหยังเพิ่มเติมอีกครับ บ่มี มีแค่นี้ล่ะ ครับ ขอบคุณแม่เลียนหลายๆ ครับ เดี๋ยวบ่าวแอมมาทงสิโทรติดต่อใหม่เด้อครับเด้อ จ้า ครับ FC ก็ถามหาหลาย คิดฮอดแม่เลียนคือเก่าล่ะครับ จ้า โอ้ ครับ ขอบคุณหลายๆ เด้อ ปีใหม่ให้มีโชคมีลาภเด้อ สาธุ สาธุ ให้รวย ครับ รวย ให้เจริญ ครับ เจริญ อยู่เย็นเป็นสุข FC ก็เด่น ครับผม ขอบคุณครับ แม่เลียน ครับ จ้า สวัสดีครับ จ้า ครับ จ้า สวัสดีจ้า ครับผม เนาะค่ะท่านผู้ชม คุณแม่เลียนก็ฝันดี ฝันว่าได้สิ่งได้ของ เลขต้องเข้าแท้แน่นอนค่ะท่านผู้ชม ต้อนรับปีใหม่เนาะค่ะเนาะ เดี๋ยวทองมีสามดาวก็สิจดตัวเลขของคุณแม่เลียนใส่สมุด ให้ท่านผู้ชมแคปหน้าจออีกครั้งหนึ่งค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมตัวเลขกันเลยค่ะ นี่เนาะค่ะท่านผู้ชม เลขของคุณแม่เลียน แคปหน้าจอไว้เบิ่งเด้อค่ะ คุณแม่เลียนก็ฝันดีค่ะท่านผู้ชม งวดนี้ทองมีสามดาวก็บ่ได้ติดตามคุณแม่เลียนมาแล้วสองงวดสามงวดเนาะค่ะ งวดนี้งวดประจำวันที่ 16 คุณแม่เลียนฝันดี ฝันว่าไปซื้อปลา ซื้อปลานั่นราคา 568 บาท แต่คุณแม่เลียนว่ามันแพงหลาย บ่มีเงิน ขอซื้อแค่ปลายมันคือ 68 บาท 68 บาท ก็ตัดหน้าตัดหลังเล่นเนาะค่ะ 56 65 68 86 58 85 ค่ะท่านผู้ชม คุณแม่เลียนก็ฝันว่าได้ปลาหลาย ก็เอาไว้เป็นแนวทางเนาะค่ะเนาะ แนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 16 ธันวาคม พ.ศ. 2565 ค่ะ โปรดใช้วิจารณญาณในการรับชมรับฟังค่ะ สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ